హాయ్ అండి, నేను డాక్టర్ పర్సనాలిటీ సుమన్, చిల్డ్రన్ స్పెషలిస్ట్. ఈ హోమ్ రెమెడీస్ ట్రెండ్ తెగ నడుస్తాను సార్ ఇన్స్టాగ్రామ్లో. మీరు కూడా యాజ్ డాక్టర్గా కొన్ని హోమ్ రెమెడీస్ చెప్తే బాగుంటుందని చెప్పేసి మన ఫాలోవర్స్ చాలా మంది మెసేజ్ చేస్తున్నారు. సో ఇక వాళ్ళ కోసం తప్పకుండా నేను కూడా ఒక హోమ్ రెమెడీతో వచ్చిన అన్నట్టు. ఇది ముఖ్యంగా దేనికి అంటే ఎవరికైతే జలుబు దగ్గు రిపీటెడ్గా అవుతుంటుందో, ఊరికే సఫర్ అవుతుంటారో వాళ్ళ కోసం అన్నట్టు. కాకపోతే ఇది ఓన్లీ పెద్దవాళ్ళకే అండి, పిల్లలకి కాదు. పిల్లలు 18 years బిలోలోపు ఎవరికి ఇది ట్రై చేయొద్దు. సో ఎస్పెషల్లీ రీల్స్ చూస్తుంటారు కదా తెగ, వాళ్ళ కోసమే అన్నట్టు. అయితే ఏం చేయాలి అంటే ఫస్ట్ ఇట్లా ఎల్లిపాయ తీసుకోండి. ఎల్లిపాయని ఇట్లా పొట్టు తీసుకోవడము, పొట్టు తీసుకోకపోవడం మీ ఇష్టం అండి. అంటే తొందరగా ఫాస్ట్గా తగ్గాలంటే ఇట్లా పొట్టు తీసుకున్నది యూజ్ చేయడం బెటర్ అన్నట్టు. అండ్ ఓన్లీ ఎల్లిపాయ అంటే మళ్ళీ ఉల్లిగడ్డ ఫ్యాన్స్ వస్తారు, వాళ్ళు ఫీల్ అవుతారు. కాబట్టి ఉల్లిగడ్డ కూడా తీసుకొని ఇట్లా సగం కట్ చేయండి. ఇప్పుడు ఏం చేయాలంటే ఈ ఎల్లిపాయలు 2 ఉంటాయి కదా, ఒక 2 తీసుకొని 2 ముక్కలలో పెట్టుకోండి. అండ్ దీంతో పాటు ఇది ఒకటే పెడితే సరిపోదు కాబట్టి ఇట్లా కట్ చేసిన దాన్ని ఈ ముక్కు కాడ పెట్టుకొని ఒక గుడ్డ కట్టేసుకోండి మంచిగా. కట్టేసుకొని రోజు రాత్రి పడుకునేటప్పుడు ఇట్లా చేయండి అన్నట్టు. ఇట్లా మీరు ఒక 5 to 7 days కంటిన్యూస్గా చేసిండ్రు అనుకోండి, ఆ ఉన్న ముక్కు ఊసిపోతుంది. ఇక మళ్ళీ లైఫ్లో ఎప్పుడు జలుబు రాదు. ఇక ముక్కు ఉంటేనే కదా జలుబు వచ్చేది. సో ముక్కు లేకుండా అయిపోతుంది కాబట్టి మీకు మళ్ళీ లైఫ్లో జలుబు దగ్గర రావు. సో హ్యాపీగా బతకొచ్చు అన్నట్టు. సో ఇంకా ఇటువంటి రెమెడీస్ ఏమైనా కావాలంటే నాకు కమెంట్లలో పెట్టండి, మనం ఇంకా చాలా రెమెడీస్ చేద్దాం. ఓకే, థ్యాంక్స్ ఫర్ వాచింగ్.